안녕하세요. 관해 스님의 마음 정원입니다. 오늘은 법정 스님의 물소리, 바람소리 가운데에서 너무들 먹어댄다 라는 글을 소개시켜 드리도록 하겠습니다. 이 글은 86년 5월에 쓰신 글입니다. 이 글 가운데서 이제 가장 결론적이고 기억에 남는 구절 소개시켜 드릴게요. 먹기 위해서 사느냐, 살기 위해서 먹느냐. 만일 살기 위해서 먹는다면 좀 덜 먹을 수 있어야 한다. 네, 물론 이 글은 맨 끝에 결론입니다. 결론인데 그 앞에 여러 가지 각도에서 말씀을 하시고 계세요. 경상도 지역을 이렇게 다니시면서 보면 한 집 걸러 한 집이 고깃집이랍니다. 그리고 전라도 지역을 이렇게 다니시면서 보면 한 집 걸러 한 집이 통닭집이었다고 하셔요. 80년도 이야기입니다. 그러면서 이걸 보면서 그 지역의 특성이 생각이 되어졌다고 하세요. 경제적인 부분, 고깃집이 많은 데는 조금 잘 사는 지역이겠죠. 통닭집이 많은 지역은 조금 어려운 지역이겠고. 그리고 그뿐만 아니라 이제 채식에서 육식으로 너무 많이 바뀌고 있구나. 음식 문화가. 그런 것도 생각하셨답니다. 그와 더불어 성인병이 많아지죠. 육식이 많아지면서. 그리고 그뿐만 아니고 해외에서 수입을 해와야 되잖아요. 가축들을. 엄청난 양을 수입해 온다고 합니다. 그런 걸 수치로 다 나타내셨어요. 그러면서 우리 조금 덜 먹어보자. 이렇게 그 말씀 하신 거예요. 먹기 위해 사는지 살기 위해 먹는지. 만약에 우리가 살기 위해 먹는다면 조금 덜 먹고 건강도 챙기면서 돈도 아끼고 그런 의미로 말씀을 하고 계세요. 자, 그 다음에 또 사람이란 꼭 먹는 음식만으로 건강을 유지하는 것은 아니라고 본다. 왜냐하면 음식을 아무리 맛있고 좋은 음식을 먹더라도 마음이 불편하면 체하잖아요. 그러니까 좋은 음식을 찾기 이전에 마음을 좀 편안하게 해보자. 이런 말씀을 하셨어요. 편안한 상태에서 평온한 상태에서 음식을 먹는다면 그렇게 굳이 기름진 음식을 먹지 않더라도 얼마든지 건강을 챙길 수 있다는 말씀이시죠. 그러면서 합리적인 음식을 먹어야 한다라고 말씀하셨어요. 합리적인 음식이란 가공식품이나 인스턴트 식품은 좀 자제하고 자연적으로 만든 음식을 먹도록 하자라는 말씀을 하고 계세요. 이 글을 보면서 정말 이게 벌써 한 34, 5년 전 글이잖아요. 세월이 정말 많이 바뀌었구나라는 생각을 했답니다. 뭐가 생각이 났을까요? 제일 먼저 먹방이 제일 먼저 떠올랐답니다. 이 글을 보면서 먹방. 요즘에 너무 인기 많죠. 유명인들도 TV에서 보면 먹는 음식에 대한 걸 요리도 하고 맛있게 누가 먹는지 정말 인기가 많죠. 그 프로들이. 그리고 또 개인 유튜버들도 먹방을 아예 전문적으로 하는 유튜버들도 많지요. 그런 걸 보면서 정말 세월이 많이 달라졌다. 가장 먹방 중에서 인기 있는 요리가 뭘까요? 라면이 최고인 것 같아요. 제가 어떻게 할까요? 저도 도움을 받았답니다. 병원에 있을 때 음식을 먹을 수 없을 때, 한 일주일 여럿씩 음식을 먹을 수 없을 때 제가 라면을 좋아하니까 라면을 찾아갔어요. 그랬더니 너무 많은 거예요. 근데 그걸 보는 것만으로도 만족이 되더라고요. 꼭 음식을 먹은 것처럼 배고픔이 사라지더라고요. 너무 신기한 경험을 했어요. 그래서 아마도 많은 분들이 그래서 먹방을 이렇게들 보나 보다라는 생각도 해봅니다. 네. 그리고 음식에 대한 것들이 많이 달라졌죠. 전에는 좋은 사람과 맛있는 음식을 먹으면서
그러면서 행복을 느꼈다면 요즘에는 혼밥이 많잖아요. 혼밥, 혼자 먹는 분들이 많으니까 아마도 그 방송을 보면서 함께 먹는 느낌 또 가질 수 있을 것 같고요. 또 방송하는 분들이 정말 음식에 대한 표현을 맛깔나게 하세요. 어떻게 그렇게 표현들을 다양하게 거의 예술적 경지더라고요. 네. 그러니까 보시면서 열광들을 하시는 것 같아요. 한편 염려가 됐답니다. 이 먹방하는 분들은 살기 위해 먹는 걸까? 아니면 먹기 위해 사는 걸까? 이들은 건강이 괜찮을까? 괜한 염려일까요? 네. 자, 반대로 또 먹방을 보는 이들은 어떨까요? 다른 사람들이 먹는 것을 보면서 위로를 받기도 하고 하는데 왜 먹는 것을 보고 있을까라는 생각을 해봤답니다. 대리만족? 네, 제가 병원에 있을 때 대신 만족을 느꼈던 것처럼 먹는 걸 보면서 제가 만족을 느꼈던 것처럼 그런 분들이 또 있겠죠. 아니면 혼자 밥 먹기 싫어서 같이 보는 외로움 혹은 심리적 허기 그런 표현을 하더라고요. 네네. 심리적 허기, 허전한 거, 마음이 허전할 때 음식을 자꾸자꾸 먹잖아요. 내가 먹진 않더라도 먹는 걸 보면서 충족이 되는 거겠죠. 그 다음에 호기심 등등 이유도 다양하답니다. 네. 자, 먹는 것으로 돈을 버는 세상. 법정 스님께서 이런 상황을 보신다면 뭐라고 말씀하실지 정말 궁금해졌답니다. 네. 삶의 방식에 좋고 나쁨이 있을 수는 없지요. 그리고 정답도 또 오답도 없다고 봅니다. 자, 그렇지만 우리 한 번쯤은 자신을 돌아보면서 스스로에게 물어볼 필요는 있을 것 같습니다. 나는 살기 위해 먹는가? 먹기 위해 사는가? 네. 자, 스님의 글 중에서 너무들 먹어댄다. 제목도 너무 재밌죠? 너무들 먹어댄다를 보면서 요즘 먹방 문화가 떠올라서 오늘 이 영상을 촬영하게 됐답니다. 자, 오늘 방송은 여기서 마치도록 하겠습니다. 건강하십시오.